코로나19 등 어려운 경제 여건 속에서도 서울 시민의 복지 증진과 서울시의 발전적 미래를 위해 노력하고 계시는 존경하는 김인호 의장님과 김강수 부의장님, 선배 동료 의원 여러분, 1,000만 서울 시민의 삶의 질 개선과 세계 최고 수준의 수도 서울 건설을 위해 많은 노력을 기울이고 계시는 오세훈 시장님과 조희영 교육관님, 서울시 공무원 여러분 안녕하십니까? 교통위원회에서 의정활동을 하고 있는 서초 제4선거구 출신 추승우 의원입니다. 시정 감시자의 역할을 하는 서울시 의원으로서 서울 시민을 대표하여 서울시정에 대해 궁금한 사항을 질문하고자 합니다. 성실한 답변을 부탁드리겠습니다. 오세훈 시장님은 발언대로 나와 주시기 바랍니다. 시장님, 점심 식사는 맛있게 하셨습니까? 예, 잘 먹었습니다. 네. 요즘 시장님과 시의회 관계가 어떻다고 생각을 하십니까? 건강한 견제와 균형의 관계라고 생각합니다. 사실 언론에서 시의회와 시장님의 관계를 좀 갈등 관계라고 보고, 그리고 또 당이 달라서 발목을 잡는다 이렇게 하고 있는데, 사실 너무 편면적으로 보는 것 같아서 좀 아쉽기는 합니다. 네. 자, 본론으로 들어가도록 하겠습니다. 시정 질문을 준비하면서 과거 오세훈 시장님의 성과가 무엇인지를 살펴보았습니다. 서울시 홈페이지를 보면 역대 시장님들의 성과가 4-5가지로 정리되어 있습니다. 그분들의 성과를 보면 교통 관련 성과가 한두 개씩은 올라와 있습니다. 조순 시장님은 당산철교 재시공, 고건 시장님은 2기 지하철 완성, 이명박 시장님은 대중교통 체계 전면 개편, 박원순 시장님은 따릉이 핵대 등으로 볼 수 있습니다. 그만큼 교통은 서울 시민뿐만 아니라 수도권 주민들의 이동권 확보와 실제 생활에서 중요하기 때문입니다. 그런데 유독 2번에 걸친 오세훈 시장님의 재임 기간 동안에는 교통 관련 성과가 보이지 않습니다. 혹시 그 이유가 무엇이라고 생각하십니까? 그리고 혹시 기억에 남는 성과 있으신지요? 글쎄요, 본인이 스스로를 성과다 이렇게 말하기는 좀 민망합니다만은 그 이전까지 제 전임자까지 되지 않았었던 서울, 경기, 인천 수도권 통합 환승 할인 제도가 그때 처음으로 시행이 되고 정착이 돼서 지금 수도권 2천만 이상 되는 시민, 도민 여러분들이 지금 매우 편리하게 또 저렴하게 대중교통을 활용하고 계시는 게 제 임기 중에 결정된 일입니다. 네, 아무래도 2004년에 시작을 했지만 7월에 저 재임 기간에 그것을 좀 나름대로 중추를 좀 세우시는 역할을 하신 거는 이해를 합니다. 2004년부터 된 게 아니라 그 전까지 그 합의에 이르지 못했던 것을 제가 취임해서 결단을 내림으로써 가능했습니다. 네. 그래서 저는 오세훈 시장님 재임 시절에 대표적으로 추진됐던 교통 관련 정책을 한번 살펴보려고 합니다. 네. 제가 오늘 말씀드리는 사항은 오세훈 시장님께서 추진했던 과거 정책을 무작정 비판하기 위한 것은 아닙니다. 과거 정책을 객관적 시각에서 되돌아보면서 더 나은 서울시 정책을 펼쳐주시기 위한 것임을 좀 미리 밝히겠습니다. 오세훈 시장님, 브랜드 자료 좀 넘겨주십시오. 오세훈 시장님, 브랜드 콜택시라고 들어보셨죠? 네. 네. 당시 역점적으로 추진했던 사업인데 혹시 기억나는 내용이 있으시면 말씀해 주시기 바랍니다. 예, 제가 기억하기로는 당시로서는 최첨단 과학 기술이 동원된 건데요. 지금은 그 애플리케이션이 이른바 앱이 발달을 해서 카카오 택시가 매우 유용하게 활용되고 있습니다만은 당시만 하더라도 앱이라는 시스템이 없었기 때문에 그렇죠. 이제 콜이라는 시스템을 활용을 해서
어떻게 하면 시민 여러분들이 좀 편리하게 이용하실 수 있을까 고민 끝에 나왔던 정책이라고 기억하고 있습니다. 네, 뭐 사실 저는 뭐 지금 현재 공유 택시 플랫폼 사업에 좀 시초가 되지 않았나도 생각을 하고 있습니다. 자, 그런데 이제 서울시는 지난 2007년 서울시장 방침으로 브랜드 콜택시 활성화 계획을 수립한 바 있습니다. 이것은 서울시에서 브랜드 콜택시 이전에 2002년 월드컵 대비 택시 서비스 개선을 위한 브랜드 택시로 출범을 했습니다. 이를 위해서 2002년부터 2006년까지 79억 7,300만 원의 보조금을 지급했습니다. 5년간의 재정 지원에도 불구하고 브랜드 택시 대수는 오히려 감소했습니다. 서울시는 택시의 호출 이용 문화 정착이 미흡한 걸로 판단을 했습니다. 그래서 서울시는 더 과감하게 투자를 했죠. 그 브랜드 콜택시라는 이름으로 2007년부터 2010년까지 4년간 609억 200만 원을 투입하기로 결정을 했습니다. 자, 영상 한번 틀어주시죠. 2007년 12월 브랜드 콜택시 발대식 영상입니다. 연말연시를 맞아 귀갓길에 택시 이용하시는 분들 많으시죠? 그러나 승차 거부와 각종 범죄 소식에 불안감을 느끼셨을 겁니다. 서울시가 이런 불편을 해소하겠다며 공식 브랜드 콜택시 제도를 도입했습니다. 보도에 박경호 기자입니다. 시민들의 편안하고 안전한 발이 되어야 할 택시. 연말 연시를 두고 이용이 잦아지고 있지만 어딘가 꺼림칙합니다. 차를 잡을 때 가까운 곳이면 안 가고 좀 탔을 때도 택시 기사분들이 다 남자분들이니까 좀 불안하기도 하고 14년 이런 불편함을 전에도 해소하기 위해 불편한 서울시가 상황이 나섰습니다. 서울시는 공식 발대식을 갖고 SK에너지의 나비콜, 동부익스프레스의 친절콜과 엔콜 등 3개 업체 소속 택시 15,540대를 서울시 브랜드 콜택시로 선정했습니다. 택시 문화에 획기적인 전환이 이루어지는 분기점이 아닌가. 브랜드 콜택시에는 위성 위치 안내 시스템이 장착돼 서비스를 신청한 고객과 가장 영상, 가까이 있는 택시를 강제 배치해 좀 5분 안에 하셔도 되겠습니다. 이 영상에서 14년 전 젊은 또 오세훈 시장님을 만나뵐 수 있었습니다. 그러나 정작 브랜드 콜택시 사업은 어떻게 됐습니까? 2012년 행정사무감사에서 브랜드 콜택시 사업 관련 지적사항을 살펴보면 다음과 같습니다. 브랜드 콜택시 보조금은 당초 콜 사업자의 자립 기반을 마련을 위해 실시한 것이나 콜 사업자는 자립 기반 마련 의지나 노력은 뒤로하고 서울시 보조금에만 의존하는 형태가 지속되고 있는 실정이다. 따라서 보조금 지급 여부 및 규모에 따라 사라질 수 있는 사업이라면 브랜드 콜택시 사업은 전형적인 보여주기식 일회성 사업으로 전락할 우려가 있다. 또한 2014년 브랜드 콜택시 보조금 지급이 끝나는 시점에도 현재와 같은 체계를 유지한다면 예산만 낭비한 실패한 택시 정책으로 전락하게 되므로 콜 사업자의 자립 운영이 가능한 방안을 마련해야 한다고도 지적을 했습니다. 이러한 비판은 의회에서만 있었던 것은 아닙니다. 시민 여론조사 결과 보고도 있고요. 다음은 언론에서 보도된 넘겨주시죠. 그 브랜드 콜택시 관련 비판 내용입니다. 2013년 파이낸셜 뉴스에서는 서울시가 지난 7년간 730억 원의 시민의 혈세를 투입한 브랜드 콜택시 등 택시 정책들이 시민들로부터 외면받고 있는 것으로 나타났다고 밝혔습니다. 서울시도 이러한 문제점을 잘 알고 있었던 것 같습니다. 그 2013년도 브랜드 콜택시 사업 활성화 계획 방침서를 살펴보면 브랜드 콜택시의 문제점을 이렇게 요약을 하고 있습니다. 택시 공급 과잉으로 택시 이용에 불편이 적고 길거리 탑승이 익숙해져 있어서 일일 대당 콜 처리 건수가 1.36콜에 불과하는 등 콜 활성화가 이루어지지 않고 있다. 콜 응대율, 배차율, 탑승률이 정체 상태이며 특히 출퇴근 및 심야시간 탑승률이 70%대로 저조하다. 보조금 지급 기준이 되는 콜 처리 건수의 사실 여부 확인이 어렵고 콜사별 보조금 집행 방식이 다르며 집행 결과에 대한 정산 절차가 미흡하는 등 보조금 지원의 투명성이 미비하다는 내용입니다.
서울시는 2001년부터 2006년까지 79억 7,300만 원을 투입하여 실효성을 보지 못했던 사업을 2007년부터 2014년까지 기존 사업비의 10배에 달하는 773억 4,100만 원을 투입하고 나서야 브랜드 콜택시 사업을 종료했습니다. 그나마 여기서 멈춘 것이 다행스럽지 않나 생각합니다. 서울시의 과감한 투자도 중요하지만 세금으로 운영되는 만큼 불필요한 예산이 사용되지 않도록 관리를 하는 것도 역시 중요하다고 생각하는데요. 시장님께서는 어떻게 생각하십니까? 예, 지금 뭐 세월이 오래 흘러서 네. 상세한 사업 내용을 제가 기억을 하기가 힘듭니다만은 네. 예, 결과적으로 저런 평가가 있었다니까 참으로 송구스럽습니다. 네, 이렇게 또 정리가 되어 있습니다. 네. 그리고 저 두 번째로 말씀드리고 싶은 것이 있습니다. 최근 언론에도 많이 보도가 되고 있는데요. 서울교통공사의 경영 혁신과 관련된 사항입니다. 서울교통공사의 적자 문제는 어제 오늘 일이 아닙니다. 이를 해결하기 위해서는 여러 가지 의견이 있는데요. 가장 이상적인 답은 서울교통공사의 자구책 마련과 함께 필요한 경우 지하철 요금 인상과 무임 수송 비용에 대한 국비 지원이 필요하다는 의견입니다. 시장님께서는 이 의견에 대해서 어떻게 생각하십니까? 예, 의원님 걱정해 주시는 대로 도시교통공사의 경영 적자 폭이 매우 가파르게 네. 상승하고 있습니다. 네. 그래서 두세 차례에 걸쳐서 네. 교통공사 사장님으로부터 업무 보고를 보고를 받고 받으셨죠. 대안을 함께 모색한 적이 있습니다. 네. 일단 가장 큰 우선순위별로 말씀을 드리면 첫 번째는 이제 지하철 양공사가 통합된 지 한 4년 정도 됐기 때문에 네. 당시에 통합될 때 분명히 경영상의 목표가 있었을 겁니다. 아마도 미루어 짐작컨대는 오래된 얘기이기 때문에 당연히 해왔던 그 고민이 그대로 반영됐을 거라고 생각을 하고요. 네. 그 가장 큰 고민이 경영 합리화였을 겁니다. 네. 두 공사로 분리돼 있음으로써 생기는 중복 투자나 중복 인력을 어떻게 하면 최소화해서 최대한 비용을 줄이느냐, 여기에 아마 통합의 목표가 있었을 걸로 짐작이 되고요. 네. 예. 그래서 그 부분에 대한 성과를 한번 재점검할 필요가 있다, 이렇게 지적을 한 바가 있고요. 네. 아울러서 최근에 코로나 이후에 이용객이 급감하고 있고 올해 들어 약간 호전이 되긴 했습니다만 여전히 경영상의 부담으로 작용하고 있기 때문에 그러한 현실을 바탕으로 해서 이번 기회에 경영 합리화 방안을 한번 찾아볼 것을 권유한 바가 있습니다. 네. 그래서 최근 들어서 세 번째 보고를 받았는데 자구 노력을 기울이겠다 하는 그 보고가 있었고요. 특히나 인력 감축을 비롯해서 경영 합리화 계획은 이제 올 하반기로 예정된 공사체 발행의 경우에 행정안전부가 공사체를 발행하는 것을 이제 허용하려면 전제 조건으로 경영 합리화에 대한 명확한 로드맵이 있어야 한다 하는 지시가 있었기 때문에 그 이행 조건의 충족을 위해서라도 경영 합리화가 필요하다. 이제 이런 결론에 이르렀습니다. 네. 고민이 깊으실 줄로 압니다. 저는 저 시의원 당선 이후에 교통위원회에서 줄곧 활동을 해왔었습니다. 처음에는 서울교통공사의 적자 구조 개선을 위해서 뭐 시장님도 그러시고 일반 회사들이 그러하듯이 효율화라든가 구조조정 이런 것들이 꼭 필요한 것이 아닌가 생각을 했었습니다. 하지만 공기업의 특성을 망각하고 효율로만 따지면 시민의 안전이 저해된다는 것을 우리는 과거의 경험으로부터 배웠습니다. 시장님, 서울교통공사가 과거 서울메트로와 도시철도공사 양공사로 분리 운영되던 시기에 스크린도어에서 얼마나 많은 사고와 사망자가 발생했는지 알고 계십니까? 스크린도어 사고는 스크린도어 만들어진 이후에 네. 지하철에서 발생하는 사망 사건이 아주 현격하게 줄어들었습니다. 네, 예, 그렇죠. 의원님 잘 아시는 것처럼 1년에 한 30명 내지 40명 정도가 지하철에서 낙상을 하거나 아니면 자살 사건으로 사망하기 때문에 그 전동차 운전기사의 경우에는 그 참혹한 트라우마 때문에 굉장히 고통스러워하는 일이 빈발했었는데요. 네. 스크린도어를 서둘러서 설치한 이후에 네.
사망 사고가 약 아마 1년에 한 2~3건 이하로 줄어들어서 그렇죠. 거의 발생하지 않는 정도로 줄어들었기 때문에 예. 스크린도 설치 이후에 그 효과는 매우 뚜렷했다 이렇게 네. 보고 있고요. 지금 아마 지하철 교통공사의 그 구조조정이나 경영 합리화와 안전을 연결시켜서 아마 말씀을 하시려고 하는 것 같은데, 예, 구조조정과 안전 이 두 가지의 양립하기 힘들어 보이는 토끼를 동시에 잡기 위해서 노력하는 게 그게 유능한 경영이 아닌가. 네. 저는 그렇게 보고 그 두 가지 포기할 수 없는 어느 하나 포기할 수 없는 가치를 동시에 최대한 추구할 것을 공사에 요청하고 있습니다. 제가 이후에 질문 드리려고 했던 부분에 대해서도 너무 또 상세하게 설명을 해주셔가지고요. 근데 제가 정리한 내용에 대해서 조금 시장님께 말씀을 드리고 싶습니다. 사실 2013년 1월에 성수역, 2015년 8월에 강남역, 2016년 5월에 구역에서 이 스크린도어 정비업체 직원들이 전동차에 치여서 숨졌습니다. 2014년 5월 또 상암 왕십리 열차 추돌 사고의 발단도 스크린도어였고요. 2016년 10월 김포공항역에서 승객이 전동차와 스크린도어 사이에 끼어서 사망한 사고까지 발생은 했습니다. 자, 오래된 자료이지만 이제 좀 넘겨주시죠. 네, 이 자료를 기억하실 수 있나요? 2007년도에 나온 예, 지하철 그렇죠. 당시에도 예, 인력 10%인가 감축하는 네. 일률적으로 공사의 경우에 예, 아마 그거는 서울시 차원이 아니라 네, 신정부 들어서서 전국적으로 모든 공사의 경우에 경영 합리화를 추구하기 위해서 네, 인력 구조조정을 10% 하는 것을 내용으로 하는 전반적인 구조조정 사업이 있었습니다. 네, 그렇죠. 그래서 이 내용을 좀 보게 되면요, 양공사 인력 1,705명의 인건비 1,479억 원과 기타 경비 2,760억 원 등 총 4,239억 원을 감축하는 것으로 나와 있고요. 그리고 또 이 자료를 근거로 해서 2007년 11월 서울 메트로가 만든 부채 감축안을 보면 나와 있죠. 민자 유치 적극 추진하고 민간 외주 용역을 실시하는 것으로 보고하고 있습니다. 서울 메트로는 이러한 부채 감축과 조직 축소의 일환으로 외주화를 시작합니다. 지금 보시는 자료는 2007년 10월과 11월 서울시와 서울 메트로 방침에 따라 2008년과 2011년에 총 5개 분야에 대한 외주화를 추진했습니다. 당초 외주화 업무는 시민의 안전과 직접 연계되지 않는 업무 및 비핵심 업무를 추진하는 것으로 분사 선정 기준을 마련했습니다. 그러나 실질적으로 전동차 정비나 승강장 안전문 유지 보수 업무는 시민 안전과 직결되는 업무임에도 불구하고 무리하게 외주화한 것으로 나타났습니다. 이러한 결과로 누군가의 희생으로 그 대가를 치러야 했고요. 지금 보시는 자료가 이제 아까 스크린도어 유지 보수 인력의 사망 사고 자료입니다. 저는 구역을 비롯한 3번의 스크린도어 인명 사고의 가장 큰 원인을 도시철도 운영기관의 비용 감축, 효율화라는 명목하에 진행됐던 외주화에 기인한다고 보고 있습니다. 약간 여기에 대해서 시장님은 어떻게 생각하십니까? 예, 저 역시 안전의 중요성은 누구보다도 잘 깨닫고 있고 또 이번 교통공사의 경영 효율화를 위해서 안전이 희생되는 것을 원치 않습니다. 네. 흔히 경영 합리화다, 구조조정이다 이제 이런 화두가 떠오르게 되면 그 실행 가운데서 안전에 위해가 생길 수 있다. 이제 이런 반론이 제기되는데요. 그렇기 때문에 더욱더 고도의 또 경영 기법이 요구된다 이렇게 생각이 들고요. 네. 세상에 존재하는 어떤 회사든 그게 뭐 공기업이든 사기업이든 간에 이 주기적으로 경영 효율화를 위해서 또 여러 가지 경영상의 목표를 달성하기 위해서 구조조정이나 경영 합리화는 주기적으로 이루어지는데요. 그럴 때 이 안전이라고 하는 정말 중요한 가치를 희생시키라는 뜻에서 그런 목표를 추구하는 경우는 없다고 생각합니다. 따라서 이번에 꼭 추구해야 될
의원님 잘 아시다시피 지금 조 단위의 적자가 나고 있지 않습니까? 예. 그런 상황에서 정부의 손을 벌이려면 또 서울시가 추가로 보조해 주려면 그리고 정부가 그 무임 시스템에 대한 시스템 개선을 통해서 해결책을 모색해 주려면 그리고 공사체를 발행해서 이 문제를 해결하는 게 사실 시민들께는 매우 송구스러운 일 아니겠습니까? 이제 그런 그 여러 가지 동원할 수 있는 여러 가지 해법을 모색하려면 가장 먼저 추구해야 되는 게 구조조정을 비롯한 경영 합리화고 안전을 희생시키지 않는 선에서 그것을 추구할 때 비로소 그 정부에나 서울시에 도움을 요청할 명분이 생긴다. 이런 관점에서 교통공사가 자체적으로 경영 합리화의 효율적인 수단을 강구하게 되면 서울시나 시의회도 적극적으로 도와줬으면 좋겠다 하는 판단을 하고 있습니다. 네. 아무튼 지금 현재 적자 상황을 타개하기 위해서 여러 가지 고민을 많이 하시는 건 알지만 어쨌든 전임 시장님은 그 외주화의 위험성을 또 인지하고 직영 체제로 전환을 시켰습니다. 당시에도 그 직영화하는 것이 비용 측면에서 옳은 것인지에 대한 의문도 있었습니다. 그러나 결과적으로 볼 때 직영화 관련해서 지하철 이용 시민과 지하철 운영 유지 관련한 노동자들의 사망 사고는 발생하고 있지 않습니다. 저는 수많은 시민들이 이용하고 있는 지하철 운영 기간을 경영 논리라는 잣대와 효율화라는 관점에서만 보면 안전을 도외시할 수밖에 없고 결국 희생을 담보를 하게 된다라고 생각을 합니다. 그런데 이번 혁신안 시장님께서 보고를 받으시고 여기에 대한 언론 보도를 접하면서 혹시나 이게 또 반복이 되고 있는 게 아닌지 하는 우려를 금할 수가 없습니다. 최근 보이시죠? 최근 서울교통공사 경영혁신 추진계획을 살펴보면 분야별 근무제도 개선과 업무 효율화를 위해 1,108명 비핵심 업무를 자회사와 외부 전문기관에 위탁함으로써 431명을 포함해 총 1,539명, 연간 1,062억 원을 감축하겠다고 계획하고 있습니다. 그러면 지금 현재 시장님께서는 좀 더 현실성 높은, 좀 강도 높은 경영 혁신 방안을 좀 요구를 하고 계신 겁니까? 원래 서울시장의 입장에서 직접 구체적인 경영 효율화 방안까지 지시하거나 하는 것은 바람직하지 않다고 생각합니다. 네. 그래서 교통공사 사장님과 대화를 할 때에도 목표만 주었지 제가 구체적인 방법론까지 언급한 적은 없습니다. 특히나 시민의 발인 교통공사의 경우에 안전이라는 가치를 희생시켜서 가면서까지 경영 효율화를 추구해라. 뭐 이런 시장은 있을 수 없겠죠. 이제 그런 관점에서 의원님 소중한 말씀 주셨으니까요. 다시 한번 교통공사의 안전이라는 가치를 희생시켜가면서까지 경영 효율화를 추구할 필요는 없겠다. 네. 그러나 경영 효율화가 반드시 이루어져야 되는 만큼 보다 고도의 경영 기법을 도입해서 어떻게 하면 시민의 안전을 담보하면서도 경영을 효율화할 수 있는지 그 방안을 찾아볼 것을 권유하도록 하겠습니다. 아무튼 사실 두 마리의 토끼를 다 잡기가 참 쉽지 않은 것 같습니다. 그런데 아까도 말씀을 하셨다시피 안전을 희생하면서 이 효율화를 강하게 좀 추진하는 것은 좀 말씀을 또 하셨으니까 제가 믿겠습니다. 다음으로 말씀드리고 싶은 것은 최근 언론에도 많이 보도가 되고 있고 시청 본관 앞에서도 환경을 사랑하는 대학생들이 목소리를 내고 있는 한강 르네상스 시즌2 관련 상황입니다. 지난 보궐선거 책자형 선거 공보를 보면 서울 대개조 뉴 서울 플랜 항목 아래 한강 르네상스 시즌2 세계로 향하는 서해 준이라는 공약이 있습니다. 시장님, 이 한강 르네상스 시즌2 세계로 향하는 서해 준이라는 사업이 무엇입니까? 간단히 요약해 설명드리면 아시다시피 경인 아라뱃길이라는 게 만들어졌습니다. 제 기억이 정확하다면 아마 2조 수천억이 들어간 사업인데요. 그 조 단위의 돈이 예산이 투입돼서 이루어진
사업이지만 그 이용률이 매우 저조합니다. 물류, 그다음에 관광 예, 그랬죠. 두 가지 측면에서 충분히 투자한 만큼 효과가 발생할 수 있도록 이용을 하는 것이 현명할 것으로 판단이 되는데 네. 간단히 얘기해서 선착장이나 물류 기지 같은 것이 충분히 한강변에 설치가 되지 않으면 배가 또 다닐 수가 없겠죠. 네, 예. 그런 의미에서 선착장이나 물류 기지 같은 것들이 충분히 적재적소에 배치가 돼서 물류와 관광의 측면에서 최대한 활용될 수 있도록 하겠다는 게 그 경인아라뱃길의 이용을 극대화하고자 하는 사업의 내용입니다. 그렇죠. 사업 내용인데, 근데 저 혹시 2011년 6월 감사원에서 서울특별시 한강 르네상스 사업의 부적절한 사업 추진과 예산 낭비 사례를 지적한 거 알고 계십니까? 그 감사원 사례는 제가 상당히 억울하게 생각을 했기 때문에 기억을 하고 있는데 네. 그 감사원의 감사 결과를 요약하면 이 사업 자체가 취지가 잘못됐다는 게 아니라 그 절차적 문제, 그 다음에 효율성의 문제, 경제적 그렇죠. 타당성의 문제를 지적하고 있는 겁니다. 네, 예. 따라서 예. 이미 만들어져 있는 시설에 대해서는 적합한 지적이 아니라고 생각을 하고요. 이왕 그 경인아라뱃길이 만들어진 게 서울시 단독으로 만든 사업도 아니거든요. 이게 중앙 정부의 사업입니다. 네. 경인아라뱃길을 서울시가 만들 수는 없지 않습니까? 이제 그런 의미에서 기왕 만들어졌으니 이용을 극대화하라는 취지의 감사 결과로 저는 받아들이고 이해하고 싶습니다. 그러니까 뭐 어쨌든 절차적 문제를 지적을 하고 또 효율성 문제에 대해서 좀 언급했다고 하지만 지금 솔직히 이 경제성 부분은 제가 볼 때 좀 상당한 지적이 있는 것 같습니다. 비용 편익 분석 결과도 0.52로 발표해서 타당성이 없는 것으로 나타났고요. 쉽게 예를 들면 네. 이렇게 설명드리면 아마 시민 여러분들도 이해를 하실 텐데요. 길은 닦아놨는데 그 길을 이용할 교통편이 이용할 수 있는 백길로 말하자면 선착장, 하늘길로 말하면 공항이 없다면 그 길이 효용을 다할 수 있겠는가 하는 관점에서 이해해 주시기 바랍니다. 근데 뭐 그런 부분도 말고 그러면 환경부 지적사항에 대해서 좀 제가 말씀 좀 드릴게요. 지난 2018년 10월 아라뱃길 공론화위원회를 발족하고 29차례 논의를 벌여서 올해 2월 배로 짐을 나르는 주운 기능은 야간에만 운영하고 실적이 낮으면 완전 폐지하고 현재 4, 5등급 수지를 1등급까지 개선하며 항만 시설을 여가용 문화관광시설로 전환 등을 권고한 바가 있습니다. 환경부에서. 그런데 2012년 5월부터 2019년 12월까지 화물 519만 톤이 처리돼 당초 사업 계획인 6,298만 톤의 8.2%밖에 소화하지 못했고요. 여객도 같은 기간 93만 2천 명이 이용했는데 사업 계획의 462만 명의 20%에 불과한 수준입니다. 애초 발표하셨을 때 약 3조 원의 생산 유발 효과와 2만 5천 개의 일자리가 생긴다면서 2조 2,500억 원을 투입을 했죠. 근데 그 경인아라뱃길이 9년이 지난 지금 예측치의 10%에도 못 미치는 화물 수송 실적과 공업 용수로도 부적합한 4, 5급수로 변질된 수질, 연간 200억 원을 먹어치우는 세금 먹는 하마로 전락했습니다. 사실 전임 시장 재임 당시에 이러한 경인아라뱃길 사업이 전면 백지화된 바가 있습니다. 뭐 다음 시장이 전임 시장의 사업을 무조건적으로 백지화하는 것은 과연 바람직한가 묻는다면 꼭 그렇지만은 않다라고 답할 것인데요. 그러나 이런 천문학적인 사업비, 완성된 이후 지속적으로 발생할 수밖에 없는 수백억 대의 유지관리비, 그에 걸맞지 않은 사업 타당성 등을 고려할 때 이 사업이 중단되는 것이 옳은 판단이었다라고 생각을 하는데요. 시장님은 어떻게 생각하십니까? 경제성 측면에서의 비판과 환경 측면에서의 비판이 있었던 걸로 기억을 하는데요. 네, 예. 먼저 경제성 측면에서는 방금 전에도 간단히 언급했습니다만은 배가 정박할 수 있는 선착장이나 그러니까요. 예. 김포공항과 같이 중국의 관광객들이 들어와서 여권 수속을 하고 서울 시내로 들어올 수 있는 시설이 여의도나 예컨대 여의도나 용산 같은 데 마련이 된다면
아마 관광객 수송에 상당한 효과를 낼 수 있을 겁니다. 네. 또 환경성 측면에서 보면 주로 환경단체의 지적이 유지 준설이나 수질 유지, 네. 또 밤섬 생태계의 훼손 뭐 이런 데 초점이 맞춰서 비판이 있는데요. 하나하나 따져보면 뭐 수질이나 밤섬 생태계나 이런 데에 큰 지장이 있는 것은 아니다 하는 게 그동안에 몇 가지 이용 사례로 입증이 되고 있습니다. 따라서 제 희망은 네, 희망컨대는 충분히 활용될 수 있는 선착장이나 물류 기지를 마련을 해서 주운 수로로 활용을 하고 그 이용을 극대화하는 것이 오히려 아까 말씀드린 그런 투자비를 회수하는 데 도움이 되는 방향이 아니겠나 이렇게 생각을 하고요. 네. 그 부분에 대해서는 추후에 제가 아직까지는 본격적으로 이 정책에 대해서 시동을 걸고 있지 않고 있습니다. 네. 왜냐하면 지금 코로나 상황에서 알았습니다. 관광객들이 많이 들어올 리도 없는 것이고요. 네. 그런데 내년부터 혹은 내후년부터 관광이 본격적으로 재개가 된다면 네. 아마 하늘길에 이어서 바닷길도 물길도 그 이용이 극대화되는 게 아마 경제성이 나기 시작하지 않을까 이렇게 예측이 되고요. 네. 따라서 그 타이밍에 맞추어서 시의회와 충분히 토론과 검증을 거쳐서 합리적인 해결책을 함께 모색해 나가도록 하겠습니다. 네. 그래서 사실 제가 마지막에 준비를 했었는데요. 이 정책 제언을 좀 드리려고 했어요. 뭐 시장님께서 이 내용에 대해서 좀 나름대로 계획을 세우시고 목표가 있으시니까 저는 뭐 물류에 대해서 예전부터 위원회 활동을 하면서 상당히 관심이 많았습니다. 그리고 또 최근 통과된 서울시 조직 개편 안에서도 과 단위의 작은 조직이긴 하지만은 서울시 이제 물류 정책과가 신설되지 않았습니까? 네. 이와 관련해서 크게 두 가지 정도 교통물류 정책에 대해서 제언을 좀 드리고 싶습니다. 아까 말씀드렸던 한강 르네상스 관련인데요. 규모와 정책 목표는 다르지만 간단하게 비교할 수 있는 사진을 같이 봐주셨으면 좋겠습니다. 오세훈 시장님께서도 아마 보시면 좀 아실 수도 있는데요. 뉴욕, 런던, 여의도 차례로 이제 사진이 올라와 있습니다. 수상 여객이든 수상 물류든 간에 가장 중요한 것은 접근성이라고 생각을 합니다. 뉴욕과 런던은 업무 시설로부터 거리가 가까울 뿐만 아니라 접근성이 매우 좋습니다. 사무실에서 근무하다가도 필요한 경우 몇십 미터 내외에 또 그 몇 개 차로가 전부인 도로를 건너가서 수상 택시를 타면 됩니다. 네. 여의도는 그렇지 못하죠. 너무 멀리 떨어져 있고 또 한강 200m 되는 이제 한강공원을 또 지나가야 되는데 여의도 이외의 곳도 일반 도로는 물론 강변북로나 올림픽 대교가 지나가고 있기 때문에 이것을 또 피해가야 되고 몇백 미터나 한강공원을 가로질러야 됩니다. 그래서 시장님께서 말씀하신 한강을 활용한 프로젝트를 진행하려면 접근성에 대한 개선이 반드시 필요하다고 생각을 합니다. 네. 정말 의원님 지적에 100% 동감이고요. 물류도 마찬가지죠. 저반 시설을 어떻게 서울 시내에 마련을 할 수 있을지도. 그 부분에 대해서도 아마 앞으로 여러 가지 연구가 선행이 돼야 될 거라고 생각을 하는데 네. 일단 생각나는 대로 말씀을 드리면 장기 계획에 가깝습니다만은 강변북로나 북로나 88도로 지하화 사업이 큰 틀에서는 선거 때마다 공약으로 등장을 하는 편이지 않습니까? 네. 이제 그런 사업을 통해서 한강으로의 접근성을 근본적으로 개선할 수 있도록 변화가 모색될 수 있을 것 같고요. 네. 급한 대로 그런 장기 계획이 시행되기 전에 한강변에 어떻게 방금 전에 말씀하신 그런 여러 가지 교통 연계 시스템을 마련하느냐는 연구하기에 따라서는 방법을 모색해낼 수 있다고 생각을 합니다. 저 역시 네. 지난 10년 동안 여러 외국에서 생활을 좀 해봤는데 런던 같은 경우에는 특히 까나리 워프 같은 곳에 수상 택시 정착 시스템이 아주 잘 가동이 되고 있어서 네. 거의 교통수단으로 잘 활용이 되고 있는 사실을 목격하면서 굉장히 부러웠던 기억이 납니다.
따라서 의원님 굉장히 관심을 가져주셔서 저는 오히려 굉장히 도움이 될 거라고 생각하고요. 네. 앞으로 이러한 그 한강을 교통수단으로 이용하는 방안 모색에 의원님 많은 도움 부탁드리겠습니다. 네. 자, 시간이 한 5분 23초 정도 남아서요. 자, 조금 빨리 진행을 좀 하도록 하겠습니다. 대중교통 재정 지원 관련해서 사실 이제 코로나19로 세계가 경제 위기에 직면해 있는데요. 시내버스, 마을버스, 지하철, 경전철 등 서울시를 대표하는 대중교통 수단들은 급격하게 감소한 수요로 인해서 큰 타격을 받고 있습니다. 대중교통 요금이 하나 좀 앞으로 좀 돌려주시죠. 원래는 제 전형적인 질문이긴 한데 시내버스 요금이 얼마입니까? 질의를 좀 드리려고 했어요. 근데 어쨌든 이 요금 부과 체계에 대해서는 뭐 이제 또 선거도 곧 치르셨기 때문에 잘 알고 계실 거라고 생각을 하고 그걸 한번 물어볼게요. 2004년 7월 대중교통 체계 개편 이후 교통 기본 요금이 언제 조정되었는지 알고는 계십니까? 꽤 오래됐다고 인상이겠죠. 기억하고 요금 있습니다. 인상. 예, 한 7년 이상 되지 않았을까 싶은데. 네. 그래서 지금 세 차례가 있었거든요. 2007년 4월, 2012년 2월, 2015년 6월. 그것도 이제 저희가 환승에 이제 거리 합산해서 이렇게 하는 부분이 있지 않습니까? 그런데 기본 요금만 변경하는 수준으로 변경이 되었습니다. 그러면 현재 지하철과 시내버스 원가 보존율은 어느 정도 되는지는 좀 보고를 받으셨는지요? 예, 뭐 구체적인 수치는 제가 기억을 못합니다만은 네. 자, 뭐 한 6, 예, 70% 저기 되는 걸로 저기 나와요. 나와 있죠. 예, 2019년 기준입니다. 지하철 65.7, 버스 76.6, 72.6. 2014년보다 이제 밑도는 수준이고요. 지금은 더 떨어졌겠죠. 예. 운송기관의 자구노력과 서울시 재정 보조에도 불구하고 경영 악화는 지속될 전망입니다. 2019년 대중교통 운영 손실은 지하철 5,829억 원, 버스 3,961억 원이 발생했습니다. 2020년은 코로나19라는 특이한 상황과 그로 인해 이용객이 크게 감소했기 때문에 좀 정상적인 상황은 아니라고 판단은 하고 있습니다. 그런데 2020년 상반기 승객 수가 전년도 같은 달 대비 지하철은 21.3%, 버스는 24.8% 감소를 했습니다. 2020년 하반기 결국 서울교통공사는 1조 원이 넘는 손실을 가져왔으며 준공영제로 매년 수천억 원을 투입하고 있는 시내버스 역시 3천억 원 이상을 은행권으로 대출을 받았습니다. 서울시는 지속가능한 대중교통 서비스 제공을 위해 투자 재원 확보가 절실한 실정입니다. 최근 서울을 비롯한 수도권은 철도 노선의 신설과 연장 등 광역화를 통한 장거리 운행이 확대되고 있습니다. 수도권 전철 연장 등 광역화에 따른 운송기관의 환승 손실 부담은 철도 운송기관이 자체 부담하고 있어 환승 범위가 확대될수록 환승 손실에 따른 운영 손실이 추가적으로 발생하고 있습니다. 여기에 대한 이제 근본 대책이 마련이 필요한데요. 시장님께서는 이런 적자 해소를 위한 어떤 대책을 좀 가지고 계십니까? 일단 기본적인 상황의 인식을 좀 공유해야 될 필요가 있는데요. 서울 시내의 대중교통 요금은 아시다시피 전 세계 지하철과 버스와 같은 대중요금과 비교를 하면 절반 이하의 수준으로 매우 저렴한 편입니다. 네, 그렇습니다. 이것은 사실은 서울시의 인식 철학과 연관되어 있는 요금 체계라고 생각을 합니다. 실제로 대중교통 요금을 통해서 100% 그 원가를 보존하고 이익까지 일정 부분 낸다는 관점에서 보면 아마 완전히 상황이 달라질 터인데 이 대중교통 요금을 일종의 교통 복지로 보는 교통 철학의 그렇죠. 이 바탕에 있기 때문에 네. 원가에도 미치지 못하는 저렴한 대중교통 요금으로 서울시의 지하철과 버스가 환승이 되고 있다고 생각을 합니다. 더군다나 65세 이상 어르신들에 대한 무임승차 문제도 역시 교통복지의 차원으로 이해하고 있기 때문에 가능한 대한민국 특유의 상황이라고 생각을 합니다.
따라서 적자가 어느 정도니까 요금을 어느 정도 올려야 된다. 이런 접근법보다는 어떻게 하면 최대한 요금 인상을 억제하면서 서울 시민들이 또 수도권의 주민들이 싸고 편리하게 대중교통을 이용할 수 있도록 해드리고 그것이 교통복지로 작동할 것이냐 하는 관점에서 접근을 해야 된다고 보고요. 다만 그 도가 너무 지나치게 되면 재정적으로 매우 큰 부담으로 작동하기 때문에 아까 말씀드린 대로 지하철 양 공사를 포함해서 버스업계 또 마을버스 업계도 최대한 경영 효율화에 동참을 해주시고 그것이 전제가 될 때 비로소 중앙정부의 지원이나 서울시의 지원도 가능할 것이고 그 이후에 후순위로 비로소 검토해 보아야 될 사항이다 이렇게 생각합니다. 아무튼 시장님의 어쨌든 앞으로의 정책이라든지 그다음에 앞으로의 철학이라든지 거기에 기대시는 분들이 굉장히 많습니다. 그 점 유념하셔서 아무튼 지금 사실 좀 여러 가지로 좀 힘들다고 저도 생각을 합니다. 함께 풀어나가야 되지 않겠습니까? 아무튼 또 여기에 대해서 수고 좀 부탁드린다고 말씀을 드리겠습니다. 네. 오늘 답변 감사합니다. 고맙습니다. 예. 자리에 들어가겠습니다. 네. 들어주시느라 고생 많으셨습니다. 이제 시정 질문을 마무리하려고 합니다. 국민의힘 출신 시장님이 서울시정을 이끌어 나가고 있다고 해서 더불어민주당이 다수를 차지하고 있는 서울시의회가 무조건적으로 오세훈 시장님의 발목을 잡는 것은 아니라고 생각합니다. 서울 시민을 위해서라면 함께 머리를 맞대고 더욱 협의해 나가야 하지 않을까 생각합니다. 10년 만에 돌아오신 만큼 과거의 오세훈 시장님에서 현재 노련한 시정 운영가 오세훈 시장님으로 새로운 시각에서 바라보면서 더 나은 서울시를 위해 서울 시민들께 와닿을 수 있는 정책을 마련해 주시기 부탁드리겠습니다. 경청해 주신 김인호 의장님과 김광수 부의장님, 선배 동료 의원 여러분 고맙습니다. 성실하게 답변해 주신 오세훈 시장님께도 감사드립니다. 조영 교육감님, 서울시 공무원 여러분, 그리고 온라인을 통해 방청하여 주신 시민 여러분께 대단히